이거 무서운데? 아, 기망했네. 두 개밖에 안 되는 거거든. 뭔가 이상한데? 여보세요? 네? 나 진짜 가도 돼? 진짜 가도 돼. 너네 네 방 지금 돼지우리야? 진짜 돼지우리야. 너 뭐 하냐? 네. 너 뭐 하는 짓이냐? 화장실 가져가? 응. 가다가도 아까 깜빡했다 하면서 똥 싸기 전에 갔거든. 진짜? 그럼 니 밥 먹다가 전화 울리면 달려가? 응. 설치한 어플이 30개 이상이야? 그건 잘 모르겠어. 하루 2번 이상 모바일 쇼핑을 해? 아니.
쌀국수로 할래?